안녕하세요. 요맘이에요. 오늘은 가지와 소고기를 이용해 손님 초대 요리로도 손색 없는 고급 요리 2가지 한번 만들어 볼게요. 요맘. 첫 번째 요리는 가지 사이사이에 소고기 쏙쏙 넣어 만든 가지 치즈 그라탕입니다. 조금 번거롭지만 칼집 낸 가지 사이사이에 양념고기 채워주면 가지에 육즙이 배어서 훨씬 더 맛있답니다. 통으로 된 가지와 고기라서 속까지 잘 익지 않을 수 있어요. 먼저 전자레인지로 오븐 살짝 돌려준 뒤 200도 오븐에서 15분간 구워주면 아주 잘 익습니다. 치즈쭉, 말캉말캉 가지와 육즙 가득한 부드러운 소고기가 입안 가득 기쁨을 줍니다. 두 번째 요리는 쫄깃쫄깃한 소고기 떡갈비 가지구이입니다. 가지와 떡갈비를 그릴팬에 구우면 훨씬 더 먹음직스럽고 편해요. 저 갈색 줄이 뭐라고. 하지만 혹시 그릴팬 없으시면 프라이팬 사용하셔도 됩니다. 짜잔! 떡갈비 가지구이 완성이에요. 이 요리가 식탁에 올라갈 때면 고급 한정식 집에 와 있는 것 같아요. 매콤 알싸한 소스에 찍어 먹으면 진짜 맛있어요.